엄마한테 혼나? 무서워. 어떡해. 이게 전체적으로 거품이 굉장히 쫀득쫀득하다. 에이, 어? 친구들 안녕! 캐리와 장난감 친구들의 캐리예요. 오늘 캐리가 가지고 놀아볼 장난감은 바로 짜잔! 오늘은 베베핀 목욕놀이를 가지고 놀아볼 거예요. 그럼 시작! 아가야 재밌지? 나처럼 해봐라. 역시 쉬는 날에는 슬라임 카페에서 노는 거지. 크크크. 아가야 우르르 까꿍. 재밌다. 홍아 나 봐봐. 나 얼굴 너무 귀엽지 않나? 그러게. 언제 이렇게 새까매진 거야? 잠깐만. 그나저나 이거 지워지긴 할까? 엄마한테 혼나는 거 아니야? 큰일 났네. 엄마한테 혼나? 무서워. 어떡해. 이럴 때는 캐리한테 한번 전화를 해봐야겠다. 잠시만. 여보세요? 캐리? 케빈, 웬일이야? 큰일 났어. 비상사태. 무슨 일인데? 내가 아가랑 같이 슬라임 카페 왔는데 신나게 놀다 보니 얼굴이미 옷이며 다 슬라임이 붙었지 뭐야. 정말 못 살아. 이대로 가면 엄마한테 혼낼 것 같은데 도와줘 캐리. 알았어, 캐리 갈게. 거기서 좀만 기다려. 으악, 역시 캐리 최고라니까. 고마워. 너희 뭐야? 으아! 얼마나 신나게 논 거야. 얼굴이미 옷이며 다 묻었네. 이거 닦이긴 할까? 안 닦일 것 같은데? 큰일 났다. 일단은 혼나지 않게 샤워하러 가자. 으차. 못 살아 정말. 가자. 일단 어디서부터 씻어야 되는 거지? 캐리. 나는 엄마가 오시기 전에 망을 보고 있을게. 그럼 넌 어떻게 씻게? 나는 혼자서 잘 씻을 수 있다고. 아가를 좀 부탁해. 알았지? 알았어. 너도 그럼 깨끗하게 씻고 있어야 된다. 응, 알았어. 캐리 고마워. 자, 아가야, 일단은 옷부터 조금 벗을까? 옷을... 모래가 떨어지는데? 너 정말 신나게 놀았구나. 자, 만세. 옷이 안 벗겨져. 아이고 잘했다. 자, 팔 이쪽도 빼고. 옷에 다 달라붙었어. 엄마가 보시기 전에 세탁기 속으로. 그리고 기저귀도 세탁기 속으로. 꼬리. 좋아. 이제 온도 체크. 아주 알맞군. 자, 발부터. 아이 따뜻하다. 그리고 이 슬라임들을 떼어줄게. 잘 안 떼어지는데? 머리에 다 엉켰잖아. 슬라임 머리에 붙으면은 처리하기 힘들다고. 자, 다 된 것 같은데? 좋았어. 그다음에 한번 푼다. 샤워기도 나오려나? 오, 나온다. 시원하니? 오, 우와, 신기하다. 누르니까 나오네. 머리도 감고. 세수. 하세요. 몸도 닦고 손도 머리도
좋았어. 자, 이제 몸을 좀 불려야 돼. 때를 밀기 위해서는 몸을 좀 불려야 돼요. 몸을 좀 더 불리겠습니다. 자, 손님. 지루하시죠? 우유를 드시면서 하세요. 꿀꺽꿀꺽꿀꺽 꿀꺽꿀꺽꿀꺽. 최고의 서비스를 해드리겠습니다. 심심하지 않게 오리도 넣어드릴게요. 어? 이거 물속에서 소리 나네. 물속에 넣고 누르면 소리 난다. 약간 방귀 소리 같기도 하고. 원래 이런 건가? 소리 난다. 아까 안 났는데? 어머, 귀가. 자, 오리 쪽쪽. 오리한테 물이 떨어져. 오리물. 좋아. 이제 머리도 감아야 돼. 샴푸. 어머, 머릿결이 너무 좋으세요. 어떻게 자연몬데 이렇게 핑크색일 수가 있죠? 자, 머리도. 너무 편하시죠? 누워서 이렇게 머리를 감을 수 있어요. 어떻게 손님은 눈썹도 핑크 색깔이시네요. 우리 아가 시원하지? 두피 마사지도 언니가 해줄게요. 아, 누나인가? 두피 마사지 어때요? 시원하신가요? 자, 이렇게 지압도 해드릴게요. 지압. 자, 여기도 꾹꾹꾹꾹꾹. 시원하신가요? 시원하세요? 머리가 아주 맑아지는 느낌이죠, 우리 아가. 좋아요. 이렇게 머리도 헹궜고 바디워시. 몸도 축축축축축. 이렇게 때도 이제 밀어줄 거야. 어휴, 때 봐, 때! 때가 핑크 색깔이잖아? 엉덩이도 쓱싹쓱싹. 배도 쓱싹쓱싹. 이럴 때 캐릭팝이 또 빠질 수 없지. 오! 난 이래서 목욕놀이가 너무 좋아. 캐릭팝을 가지고 놀 수 있거든. 자, 이렇게 거품 목욕도 할 수 있고. 자, 거품 목욕을 즐기십시오, 아가짱. 너무 귀여워. 구름 속에 있는 것 같아, 우리 애기, 그치? 아예 몸을 이렇게. 어머, 이거 뭐야? 거품이 서 있어. 에잇. 어? 거품이 굉장히 강력하네, 이거. 이거 왜 이래? 저리 가! 거품이 죽지 않아요. 뭐야? 징그러워, 지렁이 같아. 됐다. 내가 이겼어. 머리도. 이게 전체적으로 거품이 굉장히 쫀득쫀득하다. 좋아요. 자, 이렇게 목욕놀이 하면서 미용실 놀이도 할 수 있어. 이렇게. 일단은 첫 번째 헤어스타일이에요. 도깨비 머리. 도깨비가 하나면 또 섭섭하니까 두 개 만들어줄 수 있지. 그리고 아주 좋아. 이렇게 뿔머리도 할 수 있고. 이번엔 뭐 할까? 하트머리도 할 수 있으려나? 아, 이거 어렵네. 귀여운데 이거? 다시 새로 하트머리. 안 돼. 이렇게 서야 되는데. 하트머리. 천사다, 천사. 하트가 죽었죠. 안녕. 다시. 또 무슨
모양이 있을까? 이번엔 수염을 만들어줄까요? 수염. 산타 할아버지를 만들어주겠어. 허허, 어머. 눈은 안 되지. 눈은 보호해야 돼. 하허허. 메리 크리스마스. 나는 아가 산타. 자, 이제 거품을 식혀내자. 엄마가 오실 것 같아. 잠깐만. 물이 부족하잖아. 오, 벌써 얼굴 깨끗해진 것 봐. 광나죠, 친구들. 반짝반짝 광나. 좋아. 아주 거품이 말끔히 씻어졌군. 어우, 이제 속이 다 시원하네. 너도 너무 시원하지? 이걸로도. 오, 이게 더 잘 나온다. 다시 슈. 보기만 해도 시원해. 오, 예스. 자, 좋아, 좋아, 좋아. 수건. 됐다. 오. 자, 이제 목욕놀이는 끝이에요. 자, 깨끗하게 건조시키고 몸도 뽀송뽀송. 머리도 슉슉슉슉슉슉슉. 감기 걸리니까 빨리 물기를 제거해야 된다고. 어머, 너무 귀여워. 너 이렇게 깔끔한 아가였니? 아까랑 너무 다르잖아. 이제 엄마는 모르실 거야. 너무 깨끗하잖아. 잠깐만! 야, 오줌 싼다! 야, 너 샤워하고 오줌 싸면 어떡해! 정말 못 살아. 자, 빨리 옷 입자. 또 쉬하기 전에 빨리빨리 기저귀를 채우고. 오, 약간 무서웠어. 옷도 빨리 입자. 한쪽 손부터 쭉 놓고 이쪽도 슝. 됐다. 짜잔! 감쪽 같죠? 우리 애기 너무 깨끗해졌어요. 너도 마음에 들지? 우와, 너무 보송보송하고 깨끗해졌다. 고마워, 캐리. 난 이제 엄마한테 안 혼나. 근데 그나저나 케빈은 다 샤워했을까? 우리 케빈 누나 보러 가자. 알겠어. 케빈! 어딨지? 어? 케빈, 자는 거야? 뭐야, 짖지도 않고. 케빈! 뭐야, 너 샤워하러 간 거 아니었어? 엄마 왕 본다더니 이게 뭐야? 케빈, 맞아, 나지. 언제 나 자고 있었나? 아우, 나 너무 열심히 놀았나 봐. 그나저나 아가 엄청 깨끗해졌네. 그래, 너가 잠잘 동안 샤워 예쁘게 했다고. 너 어쩔 거야? 너가 엄마한테 혼낼 것 같은데? 그러게, 엄마 오기 전에 샤워해야 되는데 큰일 났다. 지금 몇 시지? 엄마 오실 때 다 됐나? 지금 보니까. 얘들아! 엄마 왔다. 엄마 오셨는데? 큰일 났다. 휴, 걸음아 나 살려라. 못 살아 정말. 아가는 이렇게 깨끗한데 넌 이게 뭐니? 그게 아니라요. 아이 죄송해요.